감기 자주 걸리시나요? 그럴수록 도라지가 필요합니다. 바이러스가 창궐하는 요즘, 약보다 중요한 건 내 몸의 방어력입니다. 도라지에는 사포닌과 플라티코딘이 풍부해 면역세포를 활성화하고 염증을 억제하는 역할을 합니다. 특히 폐렴, 감기, 독감이 걱정되는 시니어에게 천연 면역 보조제로 아주 좋습니다. 도라지는 간도 보호하고 만성 피로 회복에도 도움이 되죠. 지금 도라지를 시작해 보세요. 몸의 기초 방어력이 달라집니다.